나는 벨콜을 싫어해. 벨콜? 그게 뭐야? 벨콜가 이제 신발에 이제 막 아, 찍찍이 싫어해 진짜. 찍찍이. 아, 찍찍이를 싫어하는구나. 난 너무 싫어. 한 명이 이제 그 찍찍이 이제 신발을 이제 신고 있단 말이야. 난 옆에서 신발끈을 이제 묶고 있는 갑자기 아, 그 찍찍이 소리 싫어하는구나. 난 찍찍이 소리 진짜 싫어. 난 찍찍이 좋아해. 편해. 항상 이제 막 내 머리가 이제 올라가. 항상 이거 그냥 너무 듣기가 너무 불편해가지고 어떻게 그걸 견딜 수 있는지 잘 모르겠어. 나도 한 번 이런 경우가 있었어. 나도 미친 듯이 그냥 그 찍찍이 소리를 싫어해가지고 나도 이제 신발 찍찍이를 계속 하고 있었어. 익숙해지려고. 근데 안 돼. 나나 딸기 포장. 딸기 포장. 먹을래? 그치. 냠냠냠냠냠 맛있어. 맛있는 딸기. 또 뭐 먹을래? 잠깐만. 러니. 바나나 먹을래? 바나나. 싫대? 그래, 딸기 더 맛있지? 로운이 딸기가 좋아요. 사과. 싫어? 그래. 딸기가 좋아. 딸기가 좋아. 딸기 완전 푹 빠졌어 아주. 그러니까 그냥. 딸기를 좋아하네. 또 딸기 있어? 딸기 한 거 먹을래? 먹을래? 딸기. 너도 먹을래? 오! 딸기를 좋아하네.